नेक्स्ट वीडियो सिंपल नैक् दाखिल मेजरमेंट्स नेक्स्ट फर्दर वीडियो मोडल्स डिजाइन बेसिक्स सो मेरे क्लारिटी विंटे अभी क्लियर ऐसी इपड़े चाल चूस प्लीज डू सब्सक्राइब टू माय चैनल मैं ऑलरेडी अभी कटेक कदा सो इपड़े नैन ओरिजिनल क्लॉथ नी लाइनिंग क्लॉथ नी चूँगी सामान पेटेको चुट कुटे कुटेकू सागदीस वेक सागदी वाले उग्गल अंत चुंचल मन की सागदीस वेस बनें ग्लोव अंत कंप्लीट उग्गल कच्चेस्म सो अंकनी जॉइंट्स वेसको कुछ जाग्रत वेसे मन के प्रॉब्लम राटाई चूँ इपड़े चूँ चुटने वेयड़ने कंप्लीट इपड़े मन की एक्सट्रा उ पार्टस एक्सट्रा उ क्लास कटेक इप्ड चूँ एक्सट्रा उ क्लाथ कटेक इपड़े फ्रंट अने रांग्स मार्किंग से रांग सैड्स भी इलाज वाले रेडू रे सैडलकनम लेकिन सैडक प्रमादी चूँ इपड़े नैन जॉन्न मेनली फ्रेंड्स एंतम रेडू सैड स्टिचार सो अंकने नैन मारकिंग अनेक चूँ इपड़े फ्रंट जॉन एपड़ना सर जाग्रत जॉनको ना दिये इपड़ चूँ नैन एक्सट्रा कटेको पटेको रे पार्टस सेम हैंड्स इलाने जॉन्सकोवाली नैन ची कुछ फोल कुछ मन हाँ की हिम्मिंग से कुटा कदा चत पेटा कदा दाने कोसमन उचा मन फ्र बैक फ्रंट एलते वेकनामो सेम अला वेसको हैंड इकड़ सागदीयू इपड़ नैन रेडू एक्सट्रास कटेक इपड़े मन की हैंड लोतने तीय कदा लोतने चूँ रेडू रईट पार्ट रेडू सैड वेसको मन लोतने तीसकदा चूसर कदा अला वैसा इकड़ नैन टक्सक मिडिल की दाँ सारी चूसकोनी आ मिडिल्स की वन इंच गैप उड़ेलाको मैं आलरे चवर टक्स कदा अब मार्क् दाखिल मिडिल मुफ इंच उड़ेला लतक सरपोमी चूँ इपड़े सेम अला कटेको आने कटेक चोट चारकिंग चक्सकटे सरपोमी इपड़े फ्रंट चूँ फ्रंट देप बेल्ट भी नैन मारकिंग से सेम इध अंत रेडू सैड को राटा चूपान इपड़े मन जॉन्न सरपोमी अंत जॉन्सा दी रिवर्स कुट वेसको मन दी फ्रंट पार्ट की अटैचेको इप चूँ नैन स्टिच वेसको चुटू कुटेको रेडू इपड़ मैं फ्रंट पार्टस डारने आलरे मार्क्सा कदा सो इपड़े ना मन मार्क्सको डाट्स वेसको नीन डाट हईट वे रेटा मेरे वो दाने बटी पे इपड़े सैड डाट वे कदा दाने वैसे चिन्ह वेसको दाने रेलाको पाव इंच विला वेसको सरपोमी डबल फोलिंग इपड़े रेडू कंप्लीट नैन मूडो डाट वेको चूँ डाट वेस्ट मन की मूड डाटल ईक्वल वेला चूसको प्लेस अने वेकटे सरपोमी मन की मेनली डाट्स अने सैटे मन की ब्लौज अंत सैटी प्रति चूँ नीन डाट्स अने वैसे सेम इला इंक पार्टस डाट्स वेसको जॉन्नक शेप बेल्ट इपड़े कंप्लीट कदा इन मन शेप बेल्ट जॉइन चाहे इन चूँ शेप बेल्ट जस्ट दाद की वेसे दिन रिवर्स कुट वेको इकड़ते नैन कटे मर्चिपोन चूँ लाइट डाट्स वेस चोट कटेको चूँ सेम इला वेसको कंप्लीट दिन रिवर्स दिन पैन स्टिच वेसको मन की चला नीटी इपड़े मन की कंप्लीट कदा दिन रिवर्स अड़क स्टिच वेसकटे मन की चाल नीट उ इपड़े चूँ रेडू रेडी इपड़े मन उगसल पट्टी काजल पट्टी वेस कदा ना रईट हैंड सैड
ఊక్సలు పట్టి లెఫ్ట్కి ఉన్నది కాసలు పట్టి వేయాలన్నమాట. ఇప్పుడు చూడండి, నేను లైనింగ్ అండ్ ఒరిజినల్ క్లాత్ రెండు తీసుకున్నాను. ఊక్సలు పట్టి వేస్తాను. ఊక్సలు పట్టి ఎలా అంటే మన యాక్చువల్ దగ్గర నుంచి లోపలికి వేయాలన్నమాట, అంటే ఫ్రంట్ దగ్గర నుంచి లోపలికి ఫోల్డ్ అవుతుంది అది. ఇప్పుడు చూడండి, ఇలా వేసాం కదా, ఇప్పుడు ఈ మడత అనేది లోపలికి వెళ్తుంది అన్నమాట. అంటే కాజల్ పట్టికి అలా కాదు, లోపల నుంచి బయటకు వస్తుంది. సో ఒకసారి చూసుకుని వేసుకుంటే సరిపోతుంది. చూసాక కదా వేసేసాక నాకు ఎక్స్ట్రా ఉన్న పార్ట్స్ నేను కట్ చేసేసాను. ఇప్పుడు చూడండి, మన కాజల్ పట్టి వేయాలి. కాజల్ పట్టికి నేనైతే రివర్స్ చేసి ఇప్పుడు వేస్తున్నాను. చూడండి, ఎప్పుడైనా సరే కుట్టు వేసినప్పుడు ఫస్ట్లో కొంచెం రఫ్ లాగి వేయండి, అప్పుడు మనకు చాలా నీట్గా ఉంటుంది కుట్టు అనేది ఊడిపోకుండా. ఇప్పుడు అయిపోయింది కదా, దీన్ని ఫోల్డ్ చేసేసుకుని కుట్టు వేసేసుకుందాం. చూడండి, అయితే కుట్టు వేసేసుకున్నాను కదా చివరి వరకు. అదంతా కంప్లీట్ అయిన తర్వాత దాని పక్కనే ఒక పాదం వెడల్పుతో ఇంకో కుట్టు వేసేసుకుంటున్నాను నేను మళ్ళీ. చూడండి, ఇలా ఎక్స్ట్రా ఉన్న వాటిని కూడా కట్ చేసేసుకోండి. ఇప్పుడైతే ఒకసారి మనకి నెక్ అనేది కరెక్ట్గా ఉందో లేదో ఒకసారి చూసుకుంటే సరిపోతుంది. పైన కొంచెం ఉంచేసి ఖర్చుకి నేను నెక్ అనేది చూసుకుంటున్నాను. చూడండి, కరెక్ట్గా సరిపోయింది నాకు. ఇప్పుడైతే నేను బ్యాక్ పార్ట్కి ఫ్రంట్ పార్ట్స్ అనేవి యాడ్ చేసేస్తున్నాను. చూడండి, షోల్డర్ దగ్గర జాయిన్ చేసినప్పుడు కూడా కొంచెం మంచిగా జాయిన్ చేసుకోండి. కుట్టు అనేది కొంచెం దగ్గరికి పెట్టుకుని చిన్న కుట్టు పెట్టుకుని జాయిన్ చేసేసుకుంటే సరిపోతుంది. అండ్ వేసుకున్నప్పుడు రెండు కుట్లు వేసుకోండి, కొంచెం నీట్గా ఉంటుంది. జాయింట్స్ ఎక్కడ వేసినా రెండు మూడు కుట్లు వేసుకుంటే మనకి చాలా నీట్గా ఉంటుంది అన్నమాట. చూడండి, అయితే రెండు కుట్లు వేసాను కదా. ఇప్పుడైతే మనం హ్యాండ్ అనేది డాట్ వచ్చింది కదా, మనం టక్స్ పెట్టేసుకున్నాం. ఆ టక్స్ అనేది మనకి ఫ్రంట్కి వచ్చేలా వేసుకుందాం. మన ఫ్రంట్ పార్ట్కి వచ్చేలా వేసుకుంటే మనకి హ్యాండ్ దగ్గర ఉగ్గులు రాకుండా, చుంచులు రాకుండా చాలా నీట్గా ఉంటుంది. కొంతమంది ఏం చేస్తారంటే ఆ టక్స్ పెట్టేసినవి వెనక్కి వచ్చేలా వేసుకుంటారనమాట. అలా వేస్తే మనకి హ్యాండ్ అనేది త్వరగా విడిపోద్ది అనమాట. కుట్లు ఎంత మనం వేసినా సరే విడిపోతాయి. ఆ లోతు తీసింది మన ఫ్రంట్ కూడా లోతు తీస్తాం కదా కటింగ్ చేసినప్పుడు. సో అది ఇది కూడా మనకి చుంచులు రాకుండా హెల్ప్ అవుతాయి అన్నమాట మనకి హ్యాండ్ దగ్గర. సేమ్ ఇంకొక హ్యాండ్ కూడా సేమ్ అలానే టక్స్ పెట్టింది, ఫ్రంట్కి వచ్చేలా వేసుకుంటున్నాను. అండ్ హ్యాండ్ జాయిన్ చేస్తున్నప్పుడు కూడా రెండుసార్లు వేసుకోండి కుట్లు అనేవి, చాలా నీట్గా ఉంటుంది. ఇప్పుడైతే చూడండి, నేను ఇటు సైడ్ అయితే కంప్లీట్ అయింది కదా, దాన్ని మళ్ళీ రివర్స్ చేసి ఇంకో కుట్టు వేసేసుకుంటున్నాను. నేను ఎప్పుడు టక్స్ దగ్గర నుంచి, అంటే మెయిన్ టక్స్ దగ్గర నుంచి నేను చివరికి, తర్వాత మళ్ళీ మెయిన్ టక్స్ నుంచి ఈ చివరికి వేసుకుంటాను. ఇప్పుడైతే చూడండి, మనం ఆల్రెడీ క్రాస్ కట్ పీసెస్ అనేవి కట్ చేసి పెట్టేసుకున్నాం కదా, ఆల్రెడీ ఇప్పుడు ఆ పీసెస్ అనేవి అటాచ్ చేసేసుకుంటున్నాను. దీన్ని మొత్తం అంతా అటాచ్ చేసేసాక మనకి ప్రిపేర్ అయిపోద్ది కదా, అప్పుడు మనం నెక్కి మనం ఎలా మెడ అనేది తిప్పుకోవాలో మీతో చూపిస్తాను. ఇప్పుడైతే చూడండి, నేను అన్నీ జాయిన్ చేసేసుకున్నాను కదా, మొత్తం అన్నీ జాయిన్ చేసేసుకున్నాక ఇప్పుడైతే మనం నెక్కి వేసేసుకుందాం. మనం ఇలా క్రాస్ పీసెస్ అనేవి తీసుకోవడం వల్ల ఏంటంటే మనకి రౌండ్ నెక్ అనేది చాలా నీట్గా వస్తుంది. అండ్ నెక్ కూడా చాలా బాగా వేసుకున్నప్పుడు బాగా ఫిట్ అవుతుంది అన్నమాట. మనం స్ట్రైట్ తీసుకున్నాం అనుకోండి అస్సలు ఈ రౌండ్స్ అనేవి అస్సలు బారావు. సో అందుకనే క్రాస్ పీసెస్ తీసుకుంటే మనకి చాలా నీట్గా వస్తాయి. అయితే చూడండి, మనం వేసుకున్నప్పుడు కూడా చాలా నీట్గా వేసుకోవాలి, అంటే సాగి తీయకూడదు ఎక్కడ కూడా. మనం అతికినప్పుడు చాలా కేర్ఫుల్గా వేసుకోవాలి. చూడండి, నాకు ఎక్స్ట్రా ఉన్న పార్ట్ని నేను కొంచెం దానికి లోపలికి ఫోల్డ్ చేసి వేసేసుకున్నాను. ఇప్పుడైతే దాన్ని విడదీసి లోపలికి కొంచెం మడత పెట్టి మిడిల్లో ఒక స్టిచ్ వేసేసుకోండి. కొంచెం విత్ ఉండేలా చూసుకోండి, ఎందుకంటే మనం దాన్ని మళ్ళీ మడత పెట్టి హిమ్మింగ్ చేసుకోవాలి కదా. అలా కొంచెం విత్ ఉండేలాగా హిమ్మింగ్ చేసుకునేలాగా ఉంటే సరిపోతుంది. మనం ఇప్పుడు కుట్టు వేసినప్పుడు కూడా మనం ఎక్కడ సాగదీయకుండా ఉంటే మనకి బ్లౌజ్ కూడా చాలా నీట్గా ఉంటుంది, లేదంటే మనకి షోల్డర్స్ అనేవి జారిపోతాయి. ఇప్పుడంతా కంప్లీట్ అయింది కదా, దానికి లోపలికి మడత పెట్టి హిమ్మింగ్ చేసుకుంటే సరిపోతుంది. ఇప్పుడైతే మనం వేసాక హ్యాండ్కి, ఇప్పుడు చూడండి నెక్ అంతా వేసాక మనకి ఎక్కువ ఉన్నాయి కదా క్లాత్ అనేది, అది కట్ చేసేసుకున్నాను. ఇప్పుడైతే హ్యాండ్కి నేను మార్క్ చేసుకుంటున్నా. చూడండి, సేమ్ హ్యాండ్ ఎంత అయితే ఉందో అంతే మార్క్ చేసుకుంటే సరిపోతుంది. మీకు టేప్ మెజర్మెంట్స్ తెలిసినా పర్వాలేదు,
నేను ఇక్కడ ఏంటంటే మనం బ్లౌజ్ తో చెప్పాను కదా అందుకనే నేను ఎలా పెట్టుకోవాలో చూపిస్తాను మీకు చూడండి హ్యాండ్ చంక లూజ్ కూడా పెట్టేసుకొని ఫ్రంట్ పార్ట్ లూజ్ అండ్ నడుం లూజ్ కూడా పెట్టేసుకుంటే సరిపోతుంది చూడండి నేను నడుం కూడా మార్కింగ్ చేసుకున్నాను మార్కింగ్ చేసుకొని మీరు సేమ్ మూడిటికి జాయిన్ అయ్యేలాగా లైట్ గా డాటెడ్ లైన్స్ పెట్టేసుకొని మీరు స్టిచ్ వేసుకుంటే సరిపోతుంది అండ్ ఎప్పుడైనా సరే సైడ్ స్టిచ్ వేసుకున్నప్పుడు స్ట్రైట్ గా వచ్చేలా వేసుకోండి అండ్ చంక దగ్గర ప్రతి చూస్తున్నారు కదా చంక దగ్గర పార్ట్స్ అనేవి అతుకులు అనేవి పైకి ఉండేలా చూసుకోండి అప్పుడు బ్లౌజ్ అనేది చాలా నీట్ గా వస్తుంది చూసారు కదా వేసుకున్నప్పుడు అయితే ఎప్పుడు కంగారు పడకుండా వేసుకుంటే మనకి చాలా నీట్ గా వస్తాయి మనకి ఇది కంప్లీట్ అయిపోయిన తర్వాత అంటే పక్కన కూడా ఒక పాదం వెడల్పు ఉండేలా చూసుకొని మనం స్టిచ్చెస్ అనేవి వేసుకుంటే మనకి మన ఫర్దర్ గా ఎప్పుడైనా టైట్ అయినా సరే మన ఒక స్టిచ్ తీసుకోవడానికి చాలా బాగుంటుంది ప్రతి నేను వేసుకున్నాను పక్కన కూడా అంటే నేను అయితే ఇప్పుడు చూడండి చివరికి ఒక స్టిచ్ వేసుకొని ఎక్స్ట్రా ఉన్న క్లాత్ ని కట్ చేసుకుంటాను సేమ్ ఇప్పుడైతే ఇచ్చేడైతే ఎలా వేసుకున్నామో నేను రిమైనింగ్ వేరే సైడ్ కూడా అలా వేసుకున్నా ఇప్పుడైతే ఒకసారి సరిపోయిందా లేదో చూడండి ఉక్సల పట్టి దగ్గర నుంచి కాజల పట్టి వరకు ఒకసారి మెజర్ చేసుకోండి ఇప్పుడైతే నాకు లైట్ గా లూజ్ ఉంది కదా ఇప్పుడైతే నేను బ్యాక్ టక్స్ వేయాలి టక్స్ వేయడానికి ఆ లూజ్ అనేది కవర్ అయిపోతుంది చూడండి ఇప్పుడైతే నాకు బ్యాక్ దగ్గర మిడిల్ ఉంటుంది కదా మిడిల్ దగ్గర నుంచి హాఫ్ కి ఫోల్డ్ చేసి ఒక చిన్న టక్స్ వేసుకోండి ఒక హాఫ్ ఇంచ్ ఉండేలా వేసుకోండి డబుల్ ఫోల్డింగ్ మీద హైట్ వచ్చేసి ఒక 3.5 వేసుకుంటే సరిపోతుంది చూడండి ఎక్కడైతే డబుల్ వేస్తున్నాను ఫోల్డింగ్ మీద ఎందుకంటే డబుల్ కుట్లు వేయడం వల్ల ఏంటంటే మనకి కొంచెం స్టిఫ్ గా ఉంటుంది అనమాట కుట్లు కూడా ఊడిపోకుండా ఉంటాయి చూడండి ఇప్పుడైతే నేను వేరే టక్స్ కూడా వేసుకుంటున్నాను డాట్ చూసుకుని కరెక్ట్ గా వేసుకుంటే మనకి చాలా నీట్ గా ఉంటుంది అండ్ ఇలా డాట్స్ కూడా వేసేసిన తర్వాత ఒకసారి సరిపోయిందో లేదో ఒకసారి చూసుకుంటే మనకి బ్లౌజ్ అనేది చాలా నీట్ గా ఉంటుంది ప్రతి వేస్తాం కదా ఇప్పుడు మళ్ళీ ఉక్సల పట్టి దగ్గర నుంచి కాజల పట్టి వరకు ఒకసారి మెజర్ చేసుకుని వేసుకోండి ఇప్పుడైతే చూడండి నాకైతే కరెక్ట్ గా సరిపోయింది ఒకవేళ లూజ్ ఉంటే ఒక చిన్న డాట్స్ దగ్గర లేదంటే సైడ్ దగ్గర చిన్న కుట్టు లోపలికి వేసుకుంటే సరిపోతుంది వీడియో అంతా చూసారు కదా క్లారిటీగా అర్థమైందని అనుకుంటున్నాను మనం స్టిచ్చింగ్ చేసేటప్పుడు అయితే కుట్లు అనేది సైడ్ అనీవెన్ గా వేయద్దండి అంటే వంకర టెంకరగా అయితే వేయద్దు మనకి సైడ్ స్టిచ్చెస్ అనేవి స్ట్రైట్ గా రావాలన్నమాట అప్పుడే బ్లౌజ్ లుక్ అనేది కరెక్ట్ గా ఉంటుంది అండ్ పర్ఫెక్ట్ గా ఉంటుంది అండ్ మనం బ్లౌజ్ అనేది స్టిచ్ చేస్తున్నప్పుడు మనం స్టార్టింగ్ పాయింట్ అండ్ ఎండింగ్ పాయింట్ కూడా కొంచెం రఫ్ లాగండి అంటే కొంచెం 2-3 కుట్లు కొంచెం ఇలా వేసుకుంటే పాదం అనేది అటు ఇటు జరుపుకుని వేసుకుంటే మనకి బ్లౌజ్ అనేది ఎక్కడ విడిపోకుండా ఉంటుంది అనమాట లేదా మనం నార్మల్ గా కుట్టేసామనుకోండి బ్లౌజ్ కుట్లు అనేవి విడిపోతా ఉంటాయి సో ఒకసారి అవి కూడా నోటీస్ చేసుకుని అవి కూడా వేసుకోండి అండ్ మెయిన్ గా ఎక్కడంటే మనం నెక్ వేస్తాం కదా బ్లౌజ్ కి బ్లౌజ్ నెక్ అనేది వేస్తున్నప్పుడు కొంతమంది ఇలా సాగి వేస్తారనమాట అంటే సాగి తీసి వేసే అలవాటు ఉంటుంది కొంతమందికి సో తెలియక మిస్టేక్స్ అనేది చేస్తారు సో అలా అయితే చేయదండి లూజ్ లూజ్ గానే పట్టుకుని వేసుకుంటే మనకి బ్లౌజ్ అనేది నెక్ చాలా పెర్ఫెక్ట్ గా వస్తుంది సో మీ ఈ వీడియోలో మీ అందరి డౌట్స్ క్లారిఫై మీ అని అనుకుంటున్నాను సో ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేయండి మరిన్ని వీడియోస్ తో మేము ముందుకు వస్తాము అంటిల్ దెన్ బై